그리고 하나 있었는데 저희가 이제 기석이가 아마 단독 인터뷰 뭐 하고 있었던 게 있었어요. 소감. 근데 진짜 재채기가 나와가지고 그때 하필 또 재채기라고 해버려가지고 그게 커트가 났는데 그 맞아요. 순간에 그 뭐지? 기석이의 표정이 아직도 생각납니다. 그때가 그거죠. 그 저희 영상 찍을 때 이거 맞아요. 네. 맞아요. 얼굴 캠 찍을 비주얼 캠 찍을 때. 맞아. 맞아. 오늘 사랑도도 비주얼 캠에 나타났는데요. 멍폭이랑 진행이 좋아요. 다시해요.